오늘은 레드볼 4라고 하는 게임을 한번 해볼 건데요. 한번 해볼게요. 렛츠 고고! 오늘의 캐릭터는 이걸로 하겠습니다. (2번) 16탄 한번 해볼게요. 저번에 1탄 했었잖아요. 그래서 2탄 하는 거예요. 그러니까 안 본 사람들은 꼭 보고 오세요. 점프 네, 하하이. 다시 가볼게요. 여기 통달이 와요. 너무 크게 보여까지 와가지고 그 다음 얘가 또 가고 다음 또 돌아올 때 광고가 나왔었습니다. 여기 와서 이렇게 가주시면 됩니다. 점프 쪄주시고 또 점프 쪄주시고 그리고 여기에서 꿀팁 여기 뒤로 이렇게 하면 돼요. 이렇게 올려서 이렇게 피하는 점프 뛰어서 피하는 사람이 있는데 이렇게 그냥 뒤로 밀고 올리면 돼요. 됐습니다. 한번 잡고 가시면 됩니다. 별 먹어주시고 이렇게 해주시면 점프 쳐주시고 이렇게 하시면 됩니다. 잡아. 이거 충전 중이어서 좀 방해가 되네요. 그냥 뽑을게요. 충전하죠. 가주시면. 잠시만요.
23레벨 못 보여주셨죠? 23레벨 다시. 자, 누가 들어왔어서 잠시 멈췄습니다. 여러분한테 말하는 거 아닙니다. 혼자말 여기에서 이 정도 속도로 하면 좋다고 이렇게 해주는 겁니다. 야, 학교 갈 시간이야. 빨리 일어나. 너 3분 안에 학교 갈 수 있어? 네, 학교 갈 수 있어요. 그러면 3초 안에 갈 수 있지? 3초 시작한다. 준비됐지? 준비 시작. 아이야. 올라가서 주신 다음에 또 이렇게 올라가지고 여기에서 짝 뒤로 바로 두 마리 있었죠? 바로 세 마리. 끝이에요. 25레벨은 제가 눌러줍니다. 고마우니까. 아니다. 자, 여기에서 점프 떼주시고 얘를 밟아줍니다. 얘를 밀고 적당한 이렇게 들어갈 수 있게 해주시면 아, 26레벨. 제가 이 2탄에서 제일 좋아하는 레벨이죠. 제일 재밌어요. 제일 쉬운 레벨은 역시 6레벨. 제일 재밌는데. 저거 못 먹었다. 저거 먹어야 돼요. 좀 쑤시고 갑니다. 여기 좀 짜증이 나요. 여러분들에게 짜증 난다고 하는 거 아닙니다. 짜증이 나요. 27단. 얘를 다 바로 할게요. 넌 나의 후원이야.
28레벨. 점프 쳐주시고. 우와. 우와. 좋게 살았습니다. 여러분들 신기한 거 얘를 떨어뜨려보세요. 뭔지 알아요? 얘가 올라갈 수 있어요. 이렇게 올라갈 수 있습니다. 원래 저렇게 하라는 건 아니지만요. 원래 저렇게 하라는 건 아니지만요. 좋아, 이 속도로 가자. 빨리 와주십시오. 이렇게 해서 여기 와주시면 됩니다. 거침없이. 지금 보스 하러 갑니다. 여러분들 보스 첫 번째 꿀팁. 여기 있잖아요. 이렇게 머리를 때리고 여기로 들어가면 얘를 안 할 수 있어요. 점프를 치면 머리통 한번 때려주시고 갑니다. 점프 해주시고 여기로 또 피해주시고 여기서 올라가서 점프 해주시고 제가 생각했을 때 이리와요. 아니 내가 계속 가는 건가? 진짠가 봐요. 제 말이. 옆으로 갑니다. 우와, 힘이 솟는다. 점프 치면 이렇게 때려주면 됩니다. 펑 터졌어요. 예, 신난다. 농장에 가게 됩니다. 네, 오늘 플레이 해봤는데 정말 재밌었고요. 다음에 또 재밌는 영상으로 찾아오겠습니다. 그럼 안녕히 계세요.